তুমি ইখান নিশ্চিত থাকো রে গো মইজি ছাগল শিক্ষিত। আমার লুঙ্গি উঙ্গি টানিয়া ছিড়িলার মইজি ছাগল তুমার বাড়িত যাইতো করি। না, তেমন একটা সরস নায়। কত বেচতে ছাগল ইগু আর ই ছাগল ইগু তো বেশ ভালাও নায়, সরস নায়। না রে বা, ইগু আমার ভালা লাগে, কিতা কও? আচ্ছা, তো বাদ দে, কত বেচতে কও? হুন, অত দামাদামিত যাইস না, এখান কইলে এক লগে। আর ছাগল ইগুর জাত ভালা নি? তে রে বা, ইগু আমার ঘরর পালা ছাগল, আমি ইগুর জাত উত জানি না। তুমি যে বাতে মাতিরায়, তুমি ভালা লাগলে নেও, না নিলে নেও না। এই বেটা, তোর ইগু আমি না দেখতাম করে আসি, বিয়ার জন্য করে আসি। কো কত বেচিতে, ফুরাই অইলে দিলাইমু নে। আচ্ছা, এক কাম করিও, ইগু গাভিন ছাগি দিলাই 10 হাজার। হে? ই কিতা কইলে? মাথা আটটা বাজাইলিছে বেটা, অগু বুঝি 10 হাজার টেকার ছাগি, ইগু তো 5 হাজার টেকাও বেচতো নায়। না, না, ই দামে তুই জীবনে বেচতে পারতে না, বাজার লামাইল। উঠ, টেকা 5000 নিবে, গেছে দিলা। দে, দে, ছাড়, ছাড়। টেকা লইয়া যা। না রে বা, আরো 2000 টেকা দিও, তুমি তো বেড়া লাগাই দিলে। না, না, আর 200 টেকা পাইবে। তারপরে আমার মইজি কইছইন, তার বাড়িত নিয়া অগু দেখাইতাম। তো তুই টেকা পাইবে। না রে বা, আমি কারোর বাড়িত যাইতে পারতাম না, অনো লই যাও। ইয়ে দিকদারি মাঝে ফালাইলে, উবা দম লো। হ্যালো, আসসালামু আলাইকুম মইজি। আরে গো মইজি, বালা কিলা থাকতাম? তুমার ছাগল এগু কিনাত আইয়া আমি, আমার জান শেষ দেখান। কইলে মইজি, মোর থুড়া কষ্ট অইলেও তুমার লাগি ছাগল লইছি, খুব বালা জাতর। আরে গো, এগুর জাত এমনে টনটনা। ওই, ওই, এগুর জাত দিলে এমনে টনটনি করে। আর সব তারপরে এগু কিতা জানো নি? ই ছাগল এগু অইলো শিক্ষিত ছাগল। ওই, ও শিক্ষিত না নি তে, সারাদিন স্কুলর মাঠো ঘাস খাইছে। সকালে যাইতো স্কুলর মাঠো আর বিকালে আইতো। তুমি ইখান নিশ্চিত থাকো রে গো মইজি ছাগল শিক্ষিত। আরে গো মইজি, ছাগল ইগু তুমার লাগি কত কষ্ট মিলাইছি আমি জানি। না, না, মাত্র এক দাঁতর। ওই, ওই, একবারে গসমা ছাগি। কইলে মইজি, বেটা ছাগল একটু বেশি দাম কর। আর দাম বেশি অইলে শিক্ষিত তো জাত বালা। না বেটা, দাম চার 10 হাজার, আমি তুড়া তুড়ি কমাই আনতাম পারমু। না, অত কমে বেটায় মানতো নায়। আর গাভিন তো ছাগি। মইজি, ই ছাগল ইগু নিলে তুমার লাভ অইলো, তুমার আর ছাগলে টানে। ওই, ও, তুমার নাম হুনার বাদ থাকি খালি আমার লুঙ্গি ধরিয়া টানের। আমার লুঙ্গি উঙ্গি টানিয়া ছিড়িলার মইজি ছাগল তুমার বাড়িত যাইতো করি। আচ্ছা, মইজি, 8000 টেকা পাঠাও তুমি বিকাশো। আর যদি 8000 টেকা লাগে না, ফিরাইয়া দিলাই। ওই, আবার বিকাশো দিলাও, তে আর বালা থাকো, আসসালামু আলাইকুম। এই ছাগল কত বেচিছস, ইতা কুনু ইংরেজি দিস না, মানষর টাইম। তুমি ছাগলর দলাল উলাল না কিতা বা? হ্যাঁ? কিতা মাতস? এ, তুমি নক দেখি বলান মলান মাতো। ইতা তুই বুঝতে না, ছাগল কত বেচিছস, কাউরে টাইম কইস না। হুন, এই আমার মইজি, আমি তানরে ঠগাইতাম নায়। ছাগল কইমু 5500 দি আনছি আর 2500 রাখছি আমি। আমার কিতা কষ্ট অইছে না নি ইগু লইতে? আয়, আয়, দেখা তুই বেগি বিকাশ থাকি তুলিয়া দিয়ার। হায় রে, মইজির লাগি শিক্ষিত ছাগল লইছি। আস না নিবে, নিলে না নি টেকা, গুটাই টেকা।